2014년 2년과 함께 하신 하나님께 감사합니다. 2015년 하나님을 기대합니다. 하나님 사랑합니다. 예수님 사랑해요. 예수님 사랑해요. 여러분 사랑해요. 2015년 사랑합니다. 축하드리고, 축하드리고 주세요. 꿈있는 동북 사랑합니다. 2015년 새롭게 시작하는 평강회의 작년구 많이 기대해주세요. 감사합니다. 2014 감사합니다. 2015 러브스토리가 시작됩니다. 2014년 감사합니다. 2015년 사랑합니다. 수많은의 찬양대가 새해 인사드립니다. 하나님은 살아계십니다. 예수님의 십자가 사랑을 생각하며 성령님의 열매인 사랑을 불법의 완편이자 새해 공개된 사랑을 보호해 드립니다. 2015년 사랑합니다. 2014년도에 저희 시원 찬양대가 목숨과 열정으로 하나님을 찬양할 수 있었음에 정말 감사합니다. 새해 2015년도에도 더욱더 열정을 다하여 하나님을 찬양하도록 하겠습니다. 하나님 그리고 성광표의 성도 여러분 사랑합니다. 사랑하는 성광의 가정 여러분 2014 감사합니다. 2015 사랑합니다. 2014년도에 저희 시원 찬양대가 목숨과 열정을 통해